โอ้ เฮ็ดทางส่ำนี้ใช้เงินตั้ง 500,000 ได้บ่ ป๊าด เงิน 500,000 มันบ่แม่นน้อยๆ เด้อ้าย เฮาหักออกจัก 300,000 บ่ มันสิดีบ่ล่ะ บ่มีไผฮู้ดอกอ้าย ทางส่ำนั้น 200,000 ก็พอแล้ว โอเค เรื่องนี้ให้มันฮู้แค่กันสองคน อบต. อบต. แม่ใหญ่แสงลาวปวดหัว พาลาวไปหาหมอแหน่ บ่มีไผอยู่นำลาวหั่นน่ะ ได้ครับ ได้ครับ เบื่อไทบ้าน แล้วก็เป็นนั่นเป็นนี่อยู่ เปลืองน้ำมันค่าพาไปนั่นไปนี่อยู่ พากันเฮ็ดเร็วๆ เด้อ มื้อนี้จะได้ส่งงานเขา น้ำก็บ่มี เครื่องดื่มก็บ่มี หิวก็หิวข้าวนี่ คือได้ยินเพิ่นว่างบประมาณเฮ็ดหนทางตั้ง 500,000 อิหยังก็คือบ่ได้อยากได้กิน มันไปไสงบประมาณนี่ เป็นจั่งใดก็เดี๋ยวนี้ ไปถามมันกันนะ มิทิน น้ำท่าบ่มีให้พี่น้องบ้านเฮากินแหน่บ่ เฮ้ย เฮ็ดงานคือบ่พากันเตรียมมา ต้องเตรียมมาให้ไปกินเด้ ได้ มิทิน เดี๋ยวเฮาจัดการเอง เดี๋ยวโตสิรู้สึก